สวัสดีครับ อยู่กับหลุนโชว์โชว์ครับผม มื้อนี้หลุนพามาเบิ่งพื้นที่ขนาดใหญ่ จัดสรรสระ จัดสรรภูเขา เฮ็ดเป็นรูปแบบเกษตรบ้านสวนเอาไว้พักผ่อน และก็สามารถต่อยอดเป็นเชิงคาเฟ่ เชิงรีสอร์ทได้ครับผม พี่น้องเห็นด้านหลังครับผม พื้นที่สระน้ำขนาดใหญ่ ตัวนี้ดีไซน์ไว้ครับ เพื่อที่สิเฮ็ดให้พื้นที่ของเฮามีความชุ่มชื้นครับผม มีแหล่งน้ำเอาไว้เฮ็ดเกษตร เอาไว้เฮ็ดเลี้ยงปลา เอาไว้หดน้ำต้นไม้นะครับผม พื้นที่ตรงนี้นะครับ เฉพาะสระอย่างเดียวประมาณ 4 ไร่ครับผม ดินที่ได้เอาไปปรับภูมิทัศน์ครับ เฮ็ดเป็นภูเขาด้านหลัง เห็นบ่พี่น้อง จากพื้นที่ที่เป็นท่งนาธรรมดาครับผม เฮาสามารถจัดการพื้นที่ของเฮาได้ นี่คือการเพิ่มมูลค่าของพื้นที่ครับผม นี่คือการสร้างแหล่งอาหาร สร้างแหล่งที่อยู่อาศัย สร้างอาชีพ สร้างรายได้นะครับผม อัปเดตมื้อนี้เฮาอยู่ที่อำเภอศรีประจันต์ จังหวัดสุพรรณบุรีครับผม กับมาดกำนันแบบนี้ ป๊าดพะนะ ว่าแม่นกำนันหลุน เอ้า มื้อนี้กำนันหลุนสิพาไปย่างเบิ่งพื้นที่ครับผม ว่าแต่ละจุดออกแบบไว้แบบใด จัดสรรพื้นที่ไว้แบบใดครับผม พื้นที่สวยงามแบบนี้จบได้กับทีมงานชูโชคครับ ไป สิพาย่างไปเบิ่งเครื่องจักรเฮ็ดงานจุดใดแน่ๆ แล้วก็เฮาออกแบบให้ลูกค้าจั่งใด สามารถต่อยอด สามารถสร้างประโยชน์แบบใดกับพื้นที่ได้นะครับเนาะ ไปกันเลยครับ